มาลัดค่ำนี่พี่น้องเอ้ย ยังหมานอยู่เด้นี่ หลังจากแล้วเวียกแล้วออกมาตอนค่ำๆ ค่ำเนี่ย 3-4 โมงแล้ว นี่ ใส่งาม ใส่งาม ได้สองโต ได้สองโต พี่น้องเอ้ย เห็นบ่ นี่ ใส่งามได้นี่ ออกมาลัดค่ำ แล้วเวียกแล้วจั่งออกมา ให้เพิ่นมาไถนาให้มื้อนี้ โอ้ย ปวดยากแล้วบาดนี้ ตาย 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 ปวดจั่งใด โถ่ นี่ปลดก่อนพี่น้องเอ้ย นี่ปลดนี่ก็เฮ็ดมาเรียบร้อย เสร็จเลย ปลดได้บ่แหละ เนี่ยปลดเฮา อึ๊บ อุ้ย ตาย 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 กินคักกะลีอันนี้ ใส่เลย โอ้ เดี๋ยวคัด เกาะเบิดสามดอก ดอกหนึ่งเกาะใส่ ให้หลุดก็บ่หลุดเอิกแบบนี้ หลุดแล้วหนึ่ง ตัวหนึ่ง นี่หลุดแล้วสอง เรียบร้อย โอ้ ตัวนี้ก็ซอยได้เด้อ ตัวอันปลดนี่กันเนาะ เฮ้ย เฮ้ย สิบ่ได้ซะเนาะ ได้แล้วก็สิบ่ได้ซะเนาะ ใช่ โอ้ ขบแยง โอ้ ตกแยงก็เป็นของเฮา เข้าแยงได้เป็นของเฮา สองแต้ม สองแต้ม สองแต้มแล้วพี่น้อง มาตอนสิค่ำนี่แหละ ออกมาหาอยู่หากินลัดค่ำก่อน กะเย็นๆ พี่น้องเอ้ย มานี่ ไป โอเค จวดใหม่ โอ้ แต้มที่สามพี่น้อง แต้มที่สาม ได้แล้วก็ซิดขึ้นโน้นแล้ว เพราะว่าแถวนี้มันหกเนาะ มันมีน้ำ โอเค ตัวนี้บ่ใหญ่ปานใด โอ้ย วางใส่แยงปับ ลงปับ กินปับ โอ้ มันๆๆ ออกมามื้อนี้ ถึงไซส์สิบ่ใหญ่ก็โอเคอยู่เด้ พอดี โอ้ย พอดีป่น พอดีป่น ปลาพอดีป่นเด้อ สามแต้ม เอ้ย มันๆ มันๆ มานี่ สามแต้ม สามแต้ม จวดๆ โอ้ น้ำก็ลงไปลุ่มพุ้นเด้ ว่าจะถือวัดขึ้นมาโนนโคกเลย หลุดหลายเทื่อเลย ไป ย่องต่อพี่น้อง ย่องต่อ เดี๋ยวกลับใกล้จะค่ำแล้ว แต้มที่ห้า โอ้ ค้างอยู่ปลายไม้ เอาขึ้นสูงเด้ ฟังเอ้ย ก็เอาไว้ต่ำเลย ซิดขึ้นมาเทิงพี้เลย วัดถึกเลย โอ้ย นี่ ใส่งามๆ ใหญ่เลย สองแต้ม ห้าแต้มนี้ ห้าแต้มแล้ว ได้ห้าแต้ม มา เก็บก่อน โอเค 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 พี่น้อง ตอนแลงมื้อนี้ แต้มที่ห้า ห้าแต้มนี้ ใส่งามๆ ใส่งามๆ ปลาดุกนาครับ ปลาค่อนาเนาะ ขอโทษพี่น้อง ว่าปลาดุกเลย ปลาค่อนา หาอยู่หากินตามลำห้วย ท่งไฮ่ท่งนา บ้านนอกบ้านนาเฮา หาพอได้ซอยแลงซอยงาย ออกมาลัดแลงก็ได้ห้าแต้มมื้อนี้ ห้าแต้มแล้ว โอเคพี่น้อง เก็บก่อน เป็นแต้มที่หก หกแต้มแล้ว แต้มนี้ใหญ่ สุดยอดพี่น้องเอ้ย แต้มนี้ก็ได้ ใหญ่แล้วแต้มนี้ก็ แต้มหกแต้ม นี่ อู้ มีแต่แต้มใหญ่เลยสุดนี่ ได้หก ออกมาตอนแลงมื้อนี้ ตอนนี้ก็ 5 โมงกว่าแล้วพี่น้องเอ้ย สิได้เข้าไปแล้วเนาะ กลับแล้ว เดี๋ยวมื้อใหม่จั่งว่ากันอีก ออกมามื้อนี้ก็มานี่ ได้หกแต้ม หกแต้ม อันนี้ เอ้ย เดี๋ยว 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 สุดยอด สุดยอดมื้อนี้ คุ้ม ถือว่าคุ้ม แล้วเวียกแล้วงานเราก็ออกมา โอ้ ปลาคักปานนี้ บ่เหลือแล้ว เฮ้ย ปาดโธ่ ยอดเลย นี่ ใส่งามๆ หกแต้ม สำหรับแลงนี้ โอเค พี่น้อง ทุนนะ โอ้ย คุ้ม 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 โอเค พี่น้อง ไป กลับ แกงอีกบาดหนึ่งอยู่นี่ กลับเลยบาดเนี่ย บรรยากาศก็ค่ำแล้ว พุ้นนะ อยู่ในห้วยเดี๋ยวนี้นะ อยู่เทิงๆ ก็ยังมีแดดอยู่ดอก ดอยอ่อนๆ เนาะ มันก็ 5 โมงกว่า 6 โมงเลย 17 เกือบ 18 แล้วแหละ ไป กลับพี่น้อง สำหรับมื้อนี้เนาะ มื้อใหม่จั่งมาต่อกัน สิไปทางใดกะจั่งว่ากันอีกเทื่อหนึ่งพี่น้องเอ้ย เอ้ย ว่าสิกลับมัน โอ้ กินพี่น้องเอ้ย บาดนี้ ว่าสิกลับมันแฮงกัดเอาอีกเลย แต้มที่เจ็ด กำลังว่าสิกลับว่ะ ใส่งามๆ อีกเลย กำลังว่าสิกลับ แกงลงอีกบาดนี้ก็กินอีก มันสิบ่ค่ำซะบ่ อู้ หมานดีพี่น้องมื้อนี้ เจ็ดแต้ม เจ็ดใส่งาม โอเค บาดนั่นบาดนี่อยู่ บาดนั่นบาดนี่ บ่ได้กลับจักเทื่อ เอ้ย คะแนนหมานดอก สิอยู่นี่จนมืดจนค่ำพุ้น เจ็ดแต้ม เจ็ดแต้ม โดนอีกแล้ว แปดแต้ม แปดแต้ม ทีครึ่งหนึ่งอยู่ ว่าไง เอา หลุด หลุดอยู่ซะนี่ เฮ้ย แปดแต้ม แปดแต้ม แต้มที่แปด บักใหญ่คือกัน บ่ได้น้อยเด้ น้อย ป๊าด ตอนแลงมื้อนี้ปลาคือกินดีแท้วะ กัดดีขนาดพี่น้องเอ้ย สุดยอดเลยมื้อนี้ ได้แปดแต้มแล้ว โอ้ย กินดีขนาดมื้อนี้ แปดแต้ม มีแต่แต้มงามๆ แต้มใหญ่ แต้มแบบ โอ้ย ลุกใส่ขากล้องมา แปดแต้ม โอเค เดี๋ยวมันก่อน เอาอีกจักหน่อยก่อน โอ้ย กำลังปวด กำลังโดนเนาะ ถืกครับ โอเค พี่น้องครับ บาดนี้ได้แปดแต้ม มีแต่ใส่งามมาเนี่ย ใส่งามๆ สวยๆ เลย โอ้ ขึ้นมาจนค่ำ โอ้ บักกอกพี่น้องเอ้ย พุ้นนะ ลาบอยู่ สุกแล้วบ่ ถ้ามันสุกก็หล่นเอาเนี่ย กำลังมันนี่นะ กำลังมันๆ ค่ำก่อน มาลัดคำมื้อนี้ หลังจากแล้วจากเวียกจากงาน เฮาก็ออกมาลัดคำ ได้แปดโต แปดไซส์งามๆ แปดแต้ม ถือว่าคุ้มค่ากับการออกมาในครั้งนี้พี่น้องเอ้ย รถกระปะไว้นี่เลย นี่แน่ นี่ ไซส์งาม นะ เออ ไซส์งามมื้อนี้ โอเค กลับกันพี่น้อง เดี๋ยวมื้อใหม่ไปกันทางใด ว่ากันอีก ไปเป็นเพื่อนกัน เป็นหมู่เป็นเพื่อนกัน อันนี้คือสิคุ้นเคยเนาะ ทางนี้ เห็นเนาะ เคยถ่ายลงหลายเทื่อแล้วแถวนี้นะ โอเคพี่น้อง สรุปแล้วก็คือได้แปดแต้มมาเลย ออกมาลัดคำเลย มีไซส์งามๆ เด้อ เนี่ย แปดแต้ม แปดแต้ม แปดโตเนาะ ไซส์งามๆ เลยมาเนี่ย ตอนนี้ก็ตะเว็นเกือบตกดินแล้ว เกือบสิบ่เห็นแสงแดดแล้วพี่น้องเนี่ย จะได้กลับบ้านกลับซองกัน หลังจากเสร็จเวียกเสร็จงานแล้ว เวียกแล้วงานก็ออกมาวัดเอาตอนแลงเนาะ ตอนแลง ตอนนี้ก็ 15 โมง ใกล้สิ 16 โมงแหละ 16 โมงใกล้สิ 17 ขอโทษพี่น้องเลย ไป กลับกันพี่น้อง เดี๋ยวมื้อใหม่จั่งว่ากันอีก คือสิคุ้นอยู่เนาะ ลุงใหญ่เคยมาแล้วก็ถ่ายลงประจำแถวนี้ แถวต้นตาลเนี่ย ลุงใหญ่เอารถมาจอดเมี้ยนแถวนี้ แล้วก็เลาะๆ ลงไปแถวๆ นี้แหละพี่น้องเอ้ย เนาะ ก็ได้ปลาแปดแต้ม แปดโต ถือว่าสมควรมาเนี่ย เพราะว่าหลังจากที่แล้วเวียกแล้วงาน ลุงใหญ่ก็ออกมา โอเคพี่น้อง กลับบ้านเนาะ ไป มื้อใหม่จั่งว่ากันอีก